అని మనం ఆలోచన చేస్తే, మహిమ కలిగిన రాజు. హల్లెలూయా. ఎవరు ఈ సైన్యములకు అధిపతియగు యెహోవా? చెప్పండి నోరు తెరిచి అందరూ. ఎవరు ఈ సైన్యములకు అధిపతియగు యెహోవా? మహిమ కలిగిన రాజు ఎవరు? బల శౌర్యములు గల యెహోవా, యుద్ధ శూరుడైన యెహోవా. గుమ్మములారా మీ తలలు పైకెత్తుకొనిడి, పురాతనమైన తలుపులారా. ఎవరు ఎవరు ఎవరు? మహిమ గల ఈ రాజు ప్రవేశించున్నట్లు మిమ్ములను లేవనెత్తుకొనిడి. ఈ మహిమ కలిగిన ఈ రాజు ఎవడు? సైన్యములకు అధిపతియగు యెహోవా. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా.